back to our science class. We are learning electricity. Last class we have discussed about series and parallel connection. Today we will try to do some numerical based on series and parallel connection. The numerical that I am taking is from page number 221, question number 11. In the question it is given that there are three resistors, each of 6 ohm. Now, how to connect this three resistor of 6 ohm so that the resultant resistance of the combination is 9 ohm and 4 ohm. The connection will be definitely different. Let's try it out. First of all, if I connect all in a series, it's 6, 6 and 6. Series connection, so RS will be equal to 6 plus 6 plus 6. It's 18. It's not our answer, not our requirement. So this connection is not valid. Let us try something else. This time, I will connect this way. You have to try it out in different way. Trial and hit. Trial by taking pale paisam. Eto connection sa. Eto resultant resistance to kiyo. Gude kita 6 ohm, 6 ohm kya sa? 6 ohm, 6 ohm, 6 ohm. A arrangement to massage ho. Jai A jundu part. A part to kene kya sa? A part to parallel connection as a. Kito A part to tar logo na ko. কেনে কি আছে আকো প্যারালালি আছে সাউ এটু কৰি গলে কি হয় প্রথম মই এই ভিতৰৰ পাৰ্টটো সলভ কৰি গলে সাম এটো যেহেতু প্যারালাল কানেকচন হয় তো 1 / rp = 1 / 6 + 1 / 6 এলসিএম হ'ব 6 1 1 + 1 হ'ব 2 / 6 হ'ব মানে 1 / 3 হ'ব দেৰফৰ rp = 3 হ'ব তো এটা 3 হৈ গ'ল এটা এ যোনটো পার্ট ইয়াৰ আনসারটো 3 ওহম হৈ গ'ল এটা ই 3 ওহম আৰু এটো 6 ওহম ইহতে প্যারালালি কানেক্ট হৈ আছে কিয় কাৰণ এই দুটা পইণ্টৰ মাজত ইহতে কানেক্ট হৈ আছে তো এই দুটা কাকো আমি কৰি চাব লাগিব কি হয় তো 1 / rp = 1 / 6 + 1 / 3 এটো যদি কৰো 6 আৰু 3 এলসিএম হ'ব 6 6 1 जा 6 আৰু এটো 3 2 जा হ'ব 2 1 जा 2 তো এটো আনসার হৈ গ'ল 3 / 6 = 1 / 2 এটো আনসার আমাক না লাগে উল্টাই দিলে 2 হৈ যাব ওদিকে এই গুটে বস্তুটো এটো নহ'ব তেনহলে কেনে কৰিব লাগিব আৰু এটা বেলেগ এটা কম্বিনেশন আছে এটা ফেইলড হয় এটো মই এটা राफ पेज सपोज मैं कर कम्बिनेशन कर एन्सार मोर 9 बा 4 इतना मैं एन्सार पा ना सपोज एटा मैं 6 ओम एने रखिल तार पिछत बाकी किता मैं एने कनेक्ट कर दिल एबार कि हबो एबार एतो 6 हो गेल एतो आरो एतो एबार सीरीज आसे एतो आरो ए पार्ट टु एखिनि पैरेलल आसे ইয়াৰ আনসার হ'ব 6 ওহম আৰু 6 ওহম এটো মই সলভ কৰিম এটো সলভ কৰি মই কি পাম 1 / rp = 1 / 6 + 1 / 6 = 6 2 1 + 2 হ'ব তো 1 / 3 তো rp = 3 ওহম হ'ব তেতিয়া এই পাৰ্টটো এবাৰ মই পাই গলো আকো 3 ওহম 6 আৰু 3 ওহমটো এবাৰ সিৰিজত আছে গতিকে এবাৰ যোনটো ৰিজাল্টেণ্ট ৰেজিষ্টেন্স হ'ব দেট ইজ আৰ ওৱান প্লাছ এই আৰ পি ধৰি লৈছোঁ এইটো এইটো আৰ পি আছিলে আৰু এইটোক মই আৰ ওৱান বুলি ধৰি লৈছোঁ তো এইকেইটা হৈ যাব 6 প্লাছ 3 ইজিকেল টু 9 ওম ইয়াৰ এটা পাই গ'লো 9 ওম এটা এনচাৰ ওলালে কষ্ট কৰিবলগীয়া আছে প্ৰেক্টিচ কৰি থাকিলে আহি থাকিব ঠিক আছে নেক্সটটো চাওঁ এতিয়া 4 ওমটো কেনেকৈ কৰিব লাগে First one is done. 4 ohm to
কেনেকে কৰিব লাগে মই বৰ নুছা লাগে ট্রাই কৰি থাকিব নিজে নিজে প্ৰথম নুছাকে কৰা তাৰপিছত ভিডিওটো পজ কৰি পেলাই নিজে কৰা এইটো উইল বি ভেরি ইন্টারেস্টিং যদি তুমি নিজে উলিয়াব পাৰা কাৰণ মই এটা ট্রাই কৰিম আচ্ছা ফোৰম লাগে গোটেইকেইটা যদি মই লগাই দিওঁ তেতিয়া 1/6 1/6 1/6 কি হ'ব 6 ওপৰত 1+1+1 3/6 1/2 হ'ব নহ'ব আৰু এটা মই কৰি চাইছিলোঁ 1/6+1/6 কি হ'ব 2 হ'ব 2 এইটো হ'ব লাগে এইটো কৰি চাওঁ এইটো এনচাৰ 3 বুলি মই জানো ইয়াৰ আগত কৰিছিলোঁ 3 আৰু 1/6 আছে এইটো হ'ব নেকি এইটো নহয় থ্রি আৰু 1/6 কৰিলে কি হ'ব 1/6+3 ক্যান্সার ওলাই যাব পজ করছেন আমার ভিডিও নেক্সট মই এই কম্বিনেশনটো চাম এইটো ক্যান্সার ওলাব নেকি এইটো হল 6 ওম এইটো 6 ওম এইটো 6 ওম এইকেইটা সিরিজত আছে এই পার্টটো গতিকে এইটো কেনেকুৱা হৈ যাব এইটো 12 ওম হৈ যাব এইটো এনেকুৱা হৈ যাব এইটো 12 ওম আৰু এইটো 6 ওম হ'ব 12 আৰু 6 টো যদি এটা কিহত আছে এইটো প্যারালালত আছে এটা ইহঁতক মই সলভ কৰিম 1/RT ইজ ইকুৱেল টু 1/12+1/6 এলসিএম হ'ব 12 12 1 যা 12 1 প্লাস 6 2 যা 2 1 যা 2 এটা হয়ে গেল 3/12 3 1 যা 3 4 যা ওলাই গেল আছে 1/RP ইজ ইকুয়াল টু 1/4 দেয়ারফর RP ইজ ইকুয়াল টু 4 ওম ওলাই গেল সো ইয়ার অ্যান্সার হবো সেকেন্ড পার্ট টু অ্যান্সার এটা হবো হলো গতিকে অকণমান ব্রেন স্ট্রমিং করলে অ্যান্সারবিলাক আহি গেল নেক্সট আর বেলেগ একটা নিউমেরিক্যাল চাও একেখন পেজৰ কোৱেশ্চন নম্বৰ 8 টো আমি কৰিবলৈ ট্ৰাই কৰিম কোৱেশ্চন নম্বৰ 8 টো কি লিখা আছে লেট আছ ৰিড দা কোৱেশ্চন when a 12 volt battery is connected across an unknown resistor there is a current of 2.5 milliampere in the circuit find the value of the resistance given the কালিখলম প্ৰথম কি কি আমাক দিয়া আছে ইটস ভেরি ইজি ওদৰ কৰিছে সগে তো given that a voltage দিয়া আছে কিমান দিয়া আছে ভোল্টেজ 12 ভোল্ট কারেন্ট দিয়া আছে 2.5 মিলি এম্পিয়ার মিলি মানে 2.5 ইনটু 10 টু দি পাওয়ার মাইনাস 3 এম্পিয়ার মিলি মিনিং মানে মিলি মিনিং টো হৈছে 10 টু দি পাওয়ার মাইনাস 3 হৈছে কি টু ফাইন রেজিস্ট্যান্স কিমান R is equal to what? Solution for him, sir. V I R D R से की apply करें. सीधा हमें ohms law apply कर दें. Ohms law. तो solution. We know that V is equal to I R. तो R is equal to है जब V by I. ये relation तो बड़ा पालो I तो क्या लगा पूछा है लोग V तो R is equal to V by I होगा
ये तो मैं उल्टा के लिखी दिलो आर इजिकल टू भी बाय एल क्या आर इजिकल टू वोल्टेज दिया से 12 डिवाइडेड बाय 2.5 इनटू 10 टू डी पावर माइनस 3 सो 2.5 इनटू 10 टू डी पावर माइनस 3 ये तो कैलकुलेशन करें क्या जितो आए आंसर आंसर तो हिमान ओम होगा ठीक है सर सो एक ही कैलकुलेशन निजे कर और गुटे प्रोसेस तो कर लो कि नहीं कर बोलेगा ठीक है सर नेक्स्ट और एक क्वेश्चन सो क्वेश्चन नंबर 6 ए कॉपर वायर हैज डायमीटर 0.5 mm डायमीटर दिया है कॉपर वायर गिवन दैट डायमीटर इज इक्वल टू 0.5 mm यक मीटर ले कन्वर्ट करले 0.5 डिवाइडेड बाय 1000 मीटर होबो रेजिस्टिविटी दिया আছে रो इज इक्वल टू 1.6 इनटू 10 टू द पावर माइनस 8 ओम मीटर ओम मीटर तो रेजिस्टिविटी यूनिट है व्हाट विल बी द लेंथ उलेव दिसे टू मेक इट रेजिस्टेंस 10 ओम रेजिस्टेंस दिया আছে 10 ओम और रेजिस्टेंस तो किमान होबो जदि मैं डायमीटर तो डबल कर दूं हेलो सेकंड पार्ट तो पिसन करिम प्रथम एकटा दिया আছে इतेल लेंथ तो किमान एतु होदिसे सॉल्यूशन वी नो दैट सेटा सेटा फार्मूला बेस्ड क्वेश्चन है एकटा बेसी टफ न होय आर इज इक्वल टू रो एल बाय ए होय डायमीटर दिया আছে ए तो मैं डीले कन्वर्ट कर लूं आर इज इक्वल टू रो एल बाय पाई बाय 4 डी स्क्वायर तार पिसत एल तो मैं यात राखि थम एल तो बाकी खिनि वस्तु मैं इथले पठिया दिम तेते किनगो हम देखि बोले एल इज इक्वल टू आर इनटू पाई बाय 4 डी स्क्वायर डिवाइडेड बाय रो आर वैल्यू हो गल 10 इनटू पाई बाय 4 डी स्क्वायर हो जाबो 0.5 इनटू 10 टू द पावर माइनस 3 होल स्क्वायर डिवाइडेड बाय रो वैल्यू दिया আছে 1.6 इनटू इक्वल टू यार आइबो 1.6 इनटू 10 टू द पावर माइनस 8 এখানে ক্যালকুলেশন করে প্লাস যিমান পাই হবো आंसर হিমান মিটার হবো আমি ম্যাথমেটিক্যাল ক্যালকুলেশন খুনি করা না বাকি গুটে নিউমেরিক্যাল তো কেনে করিব লাগে এখানে আমি এক্সপ্লেইন করিছো পাই বাই 4 ভ্যালু ইয়া 3.14 লব পারে এটো 0.5 হয় মিলিমিটার মানে 1000 মিলিমিটার ইজ ইকুয়াল টু 1 মিটার এটো কারণে মিলিমিটার 1000 লে মিটার লে নিব কারণে 1000 দি ডিভাইড করব লাগে এটো ইয়া এটা আসলে করিব লাগে কাম আর ইয়া এ এ দিয়া আসলে মেইন ফর্মুলা তো কিন্তু আমাক দিয়া আছে ডি এ উপর আমি এ ভিতরতে ডি যে হুমাই আছে আমি তাত ফর্মুলা তো পুট করিল ডি ভ্যালু পুট করিল তাইছ এখানি পাই গলো এখানি ক্যালকুলেশন করিলে আমার অ্যানসার আই যাব ঠিক আছে অ্যানসার এখানে নিমিললে মু কোব পার ডিফিনিটলি মিলিব এটো এন্ড ডু নট ইউজ ক্যালকুলেটর यार पिसर क्वेश्चन तो बोलो सीरीज और पैरेलल कनेक्शन ओ ऊपर आमी केटा न्यूमेरिकल डिस्कस करिलु बाकी केटा न्यूमेरिकल ट्राई टू डू इट बाय योरसेल्फ आरो म एपिसोड के टेस्ट पाटोटे बा हेली कोटे म आको एक्सप्लेन करिम बस्तु दिने नेक्स्ट टॉपिक तो आमार नेक्स्ट भिडीओ आमी पहिम इटा हीटिंग इफेक्ट ऑफ करंट वेरी इंटरेस्टिंग म एटु नेक्स्ट भिडीओ लय आनि आसु आरो एखिनि कारणे थैंक यू फॉर वाचिंग आरो याके को आज क्लास तो मैं इखिनते सामरणी मारिश जय कृष्ण।